드라이브 중에 핸드폰 카메라로 서울의 풍경을 찍기 시작했습니다. 상상도 못했던 풍경이 펼쳐지기 시작했습니다. 달리는 차 안에서 카메라 놀이를 시작했습니다. 맑은 하늘에 63 빌딩이 보이고 그 밑에 다리 풍경도 대박이었습니다. 강변도로에서 63 빌딩을 바라보고 찍었는데 이렇게 잘 나올 수 있다니. 저 멀리 롯데 102층 빌딩이 보입니다. 맑은 하늘과 102층 빌딩이 너무 잘 어울리네요. 다리와 하늘과 아파트 그리고 다리의 그림자가 어우러져 하나의 아름다운 풍경 사진으로 변했습니다. 한강의 구름 카페도 우리들의 힐링 장소입니다. 이곳으로 지하철이 지나갑니다. 다리와 철로의 아름다운 풍경, 철로와 아파트의 아름다운 풍경, 모든 것이 아름답습니다. 기러기 때는 이 아름다운 도시 서울을 뒤로하고 떠나갑니다. 도시의 아름다운 풍경을 뒤로하고 양평으로